食飯啊，慢慢啊，慢慢。Makan dia. Woi, chat tak dibalas. 𠊎來這恁聽个飯呢，每日个飯，每日無啊咧。佢無出來尋人嘛，好多人來出來尋佢吧，好多人來尋佢，每日無看人。淡薄个攪飯泡，毋會有飯泡講，愛講鐳生死哦。毋會講，毋會講，麻呆哦。發狂人哦，都還知愛用鐳哦，kawan。毋會用真實个人。係攪飯泡毋係知用鐳，berarti買沙沙牯哦。Eh, anak papi pandai nyanyi rupanya. Lagu apa tu namanya? Tak tahu. Apa judulnya, Dek? Macam mana nyanyinya? 會唱歌了。Imlek semir rambut kah? 這白隨便買食啊。這𠊎分了隻啊，𠊎就先學啊，就先學啊，𠊎就睡目啊，睡頭先9點鐘啊，差也跟，差日2點半、3點鐘啦，無睡了啊。𠊎就睡目啦，𠊎都半夜了啊，𠊎東西吂收啊，𠊎東西吂收啊。𠊎想䟘來收東西啊，吂得𠊎就䟘來啦。天光日9點啊嘛，頭先9點啊，𠊎嚇到去。𠊎隻樵到啊，樵到啊，該放該噴鼓个裝等，就全學到个人，睡目睡毋知人啊。在頭先9點鐘啊，阿伯都攏約啊。這無好个屙尿，該睡到渴到啊，暗就先渴个人。𠊎老婆佢盡吵𠊎，𠊎毋知。𠊎真係盡吵，你䟘來食飯，你無食，䟘來食飯，吵毋䟘啊，還吵毋囥啊，你想啊，渴到，盡渴个人啊。差一𠊎無睡當晝了啦，夜上𠊎敢有睡啊當晝。Jadi𠊎也做啊，朝晨頭也做做到，該空空堆啊，該好講該等啊，該力啊，好講了，100啊出到99啊，出到手啊啦，出到kuras kuras到手啊。早做事無用kuras个力啊，你kuras忒，kuras到忒，忒分病，忒分渴到啦。Jadi你這下忒分渴啊，都telat食飯啊。該人langsung drop忒，無先無夠，drop忒。摎該baterai，摎該baterai用Honda drop忒啊。因為自家个歲數啊，毋像往擺18、19歲，正20歲，到你有40零歲啊，你个本身就試著了。係往擺無學个啊。識緊翹人毋好發病啊！識緊翹人啊啦，毋好發。識緊翹人啊啦，毋好懶尸啊！你就係阿講哈，你翹人，翹人點會發啊？Masa做分人啊？翹人點會懶尸啊？Masa分你食啊哈？翹人个fisik都會限咯，無一滴滴發病啊！𠊎頭前个車主來，个車主也無來。啊，毋係𠊎个面面面面，3點𠊎也睡目啊。Tidur nggak bisa, bangun bisa, bisa main. Bisa. 吐毋落。啊，尾𠊎睡到，差點睡到兩項啦。𠊎講差日3點睡啦，睡頭先9點零項。你睡，你想个睡幾多點鐘啊？𠊎眠床个一下啦，親人走完人呢，个頭那langsung起來啦，起來佢驚啦，佢驚同樣喊喊。我是个驚个藥一息，jadi ya untuk stabilkan自家人樣个啦。Bagi fan stabil轉去樣，該屬於老untuk來menjaga个daya tahan tubuh啦。所以𠊎像𠊎目珠樣用花花花花望東西。有食了有生隻時用，毋會有笑，毋會有。都無洗涼落去啊！無洗涼，人睡目啊！吂6點个人空做事，做到吂6點啊，差日啊，吂6點，做到3點，3點出來睡目啊。所以𠊎發夢，𠊎發夢去該公司山个涼亭个寮。該寮𠊎看到盡多人打鑼鼓打恁多，該人打鑼鼓打恁多啊，叫光日富多橋。講人該公司山个涼亭脣个該有條路个，該打鑼鼓，講較多橋个打鑼鼓个，講人上个公司山頂个去。𠊎話涼亭个坐到，敢無？該公司山个涼亭个坐。都無人幫動，無人幫動啊！該鑼鼓啊，佢打落去公司山肚去，講人多橋。該麼意思个，𠊎就講，該arti啊，係麼東西？ Apakah一個petanda-petanda樣吼？Atau一個真實个樣啊？公司山个係叫死吧哈？係公司山kan berarti kan死。佢涼亭，佢涼亭kan涼亭。佢涼亭啊，佢bahasa涼亭都叫八，毋係叫八角，叫六角。Berarti係講公司山berarti叫四啊，四，四，有六啊，有八juga啊。較多橋啊，較多橋，較多橋juga係四啊哈。Mungkin六四八四啊，四六八四咯，樣形啊。係講真實个啦，mungkin嘛八四咯，啊，atau六四啊。𠊎先用發夢啊，𠊎差點用發夢。發夢啊，公司山肚个啊。𠊎講該兜，該人家打鑼鼓个啦，該去打鑼鼓个人，盡多人。較多，講較多橋个打鑼鼓个，該擺尾个行个全部著白衫白褲。佢白來啦，該白布無人白，佢白到會青亮个，會青光个就白。Kena mai. Kena bakung bisa masuk lokap. Acun kena kasus apa long? Acun, masa Acun? Rambutnya udah bagus, mana perlu semir? Acun, masa Acun yang isi deh. 出征是打的7793。係男子人都六，公司山都四，berarti六四，六四。清楚。𠊎識用發夢盡多人打鑼鼓啊，功夫多橋，𠊎涼亭个坐到，該涼亭个坐到，佢講个落去公司山肚去。該鑼鼓打到吧，佢毋係講棺材啊。阿俊，阿俊，咩阿俊？阿俊，𠊎毋識阿俊呢。阿俊个識佢个。佢會係阿俊，𠊎毋知。你問該樣个事情，𠊎恁多𠊎毋知。該人相打咋，唐人對唐人相打咋，𠊎都還毋知。打到頭那野手，𠊎都無去聽。老古紅。个，佢兜儕用是非是非上勢哇，用berdampak buruk个上勢哇，𠊎坐到𠊎都毋會聽，自家坐下人走樣啊。意思兩分berdampak buruk。你像朋友家上下去相打樣啦，atau該拗樣啦，𠊎坐下人走个樣啊樣啦。Dibandingkan自家該參加該樣个事情，pada akhirnya吧，自家吧salah satu變一隻分人家過嘴講个樣个啦。Jadi walaupun佢會𠊎朋友家樣biasa像拉拉運樣啦。Pasar該，唐人lawan唐人jangan dipisahkan bang lu。𠊎坐到𠊎行人走。有時候看masa-masa，該啲佢相拗，相打个。有時biasa起手，才出𠊎家个啲坐。但𠊎像𠊎有食酒，𠊎乜該坐來食酒。像𠊎家𠊎乜該坐，有時，哦，喏，每個人家火燒屋，𠊎就請你看咯。每個做得出，該隻細出子啊，該幾千萬儕人來看啊。𠊎就看到，𠊎恁無用个無？恁無隻興趣个樣啦。𠊎就來看佢，都看佢相打，都比賽恁樣啦。𠊎就𠊎，𠊎就毋需要鬥該去𠊎啊，因為該恁多人哦樣啊。恁多人个喲。Apalagi像該朋友家朋友家樣。Kalau berkelahi jangan ikut lung, kalau berebut duit harus ikut。該𠊎吂講過，𠊎都吂講過有去，kalau該人家講，去搶鐳个樣仔呢。係𠊎面前个𠊎都會搶个，佢拗落𠊎面前个𠊎會搶。係佢人𠊎个拉拉哩歇到。佢講係講坤甸運得叫啥个，該飛機當个買鐳買啊哈，佢講。該你兩班死去搶啦。該坤甸天會無恁樣。你去到該鐳也分人搶手啊，講過佢拗金啊分人搶啊都啊。啊，係佢拗𠊎面前，你該𠊎面前你跌倒个都愛金啊。係佢拗𠊎面前你咧，該跌，𠊎面前你跌啊，哈樣咧，樣跌啊，樣咧，100千樣跌，跌𠊎腳脣咧，𠊎都撿起來。跌到𠊎腳脣你咧，𠊎都撿起來。因為𠊎去運用搶咯，樣咧，𠊎都毋會搶。該滴滴有好撥个，滴滴有好撥个啊，𠊎都還毋會。兩班講有好撥，就像事故樣，𠊎捌你个有好撥了哈，𠊎都還毋會。隨隨你，輕輕你撥包米了哈。Berarti kan有拿轉去煮飯，berarti kan毋使買米了，𠊎都還毋會。該人家發米啊，𠊎都還毋會撿。都無樣想，𠊎想話，𠊎就該米鐳吧，𠊎還接到，你分該兜三個無本事啥了，樣。分該兜人吧，個無本事食了，樣。這兜人間，mungkin佢也很適合咱輸啊，保留頭先，也係還保妹，分佢儕保妹食啥了。Nonton kebakaran kalau pakai helm pasti mau ambil barang orang. 你也樣會去个，該兜人也毋係事情，佢下背去拿手出來。佢先來影，影影手，好好壞壞乜來影，毋好影个乜來影，該毋好post个乜來post，該好post个毋post，該毋好post个全post喲。老像這下，老Medan樣个啊，佢乜來post。Jadi該一部分个，該melarang，melarang該兜人莫賣豬肉啊樣个啦。莫賣豬肉像Medan个啦。像這一部分唐人佢毋敢angkat，毋敢angkat了，樣形个會啊。一部分个唐人佢毋敢angkat了，樣个會啊。Tapi𠊎敢angkat。 Jadi這下kan haram untuk人啊，halal untuk𠊎兜儕樣个啦。Haram untuk別人，tetapi untuk𠊎兜儕食，愛食个，該都halal樣。毋識講到haram kan。不過一部分人恁munafik啊，恁munafik啊哈。像這下講到masalah豬肉來講啊。Biar。該一部分个唐人啊，佢賣豬肉，佢kan賣分唐人啊。佢賣豬肉kan賣分唐人，佢毋係賣分番人啊。佢毋係賣分該Muslim个人啊。Tapi該一部分人佢都munafik啦哈。食酒啊，賭繳啊，欺人搶劫begal啊，哈，賣korupsi啊，koruptor啊，佢都毋會有罪啊，樣形啦。Jadi該一部分个唐人賣豬肉會大罪樣形啦。Emangnya佢ganggu到鳥屎木口，emangnya佢㧯人討，emangnya佢都缺失啊，樣形啦。佢都munafik个哈。這種人當啊，這種人membatasi人家个傳食啊，membatasi人家个前途啊，membatasi人家个傳累樣形啦。Sebenarnya恁樣話，恁樣个，恁毋公啊，恁毋公untuk自家這人啊樣形。毋係講untuk自家這人，untuk該sebagian一部分有食豬肉个人樣。𠊎 tetap dukung龍哥。Daging babi itu makanan terenak. Saya lihat𠊎講，mereka keras saja kerja tidak sewot kan龍. Makanya, 你啊，你demo untuk該人家賣豬肉个生事，你memprotes，那membatasi人家傳累个生事，該其實乜搶人嘛，係無呢？Lagian該perampok negara aja你乜去demo佢啊，講幾多十triliun，幾多百triliun，幾多M分人家korupsi就，佢乜樣个，乜去demo佢啊？Bahkan該maksiat个啊，maksiat个啊。佢都還毋會去demo个，佢會，該無demo个佢盡demo，該好demo佢毋會demo樣。Jadi該人嘛munafik个人啊，恁munafik个啦。所以你看佢个pelaku juga係幾多少？佢pelaku begal來，pemerkosaan來，搶人來，bahkan narkoba大大來。Mabuk-mabukan來，該路个啲，該路个啲，差毋多該人家講tawuran來，juga係該人啊，佢都munafik來。Bukan kerja tahu. Jangan bahas daging babi nah, nya udah selesai belum? Dia sebetulnya Charlie, 你兜儕啊，𠊎知你兜儕啊，berarti sebenarnya 你兜儕啊，恁驚死人啊，恁驚死人啊，無辦法nyali。所以上人家講，人家講啦，係講𠊎賣豬肉个人來啦，係𠊎鋪頭賣豬肉个人來。𠊎切將把用个湯煮到纖个啥，貼个啥，貼貼手呢。𠊎手手到來个巴沙賣豬肉个人，𠊎無講簡單个啊。𠊎無驚个，masa來demo𠊎就貼个，切用个湯煮到貼，貼貼身个。Ke kota kita di 該有一部分人嘛，佢5年啊，佢5年都會佮人家討鐳啊，會佮人家討鐳啊哈。該人家分佢1000盾，分佢2000盾，分佢5000盾，佢去討啊。該人分你錢做sukarela咯哈。Seberapa besar啊？Seberapa besar，walaupun佢入5盾嘛，你撿起來。Ke apa ini ya? Kasihnya baru 5.000. Ini merupakan penghinaan ini untuk saya ya. Ini penghinaan untuk saya. Ini bukannya sedekah ya. Ini menghina. 這人家sedekah分你啊，該sukarela，哎，5000盾入5盾分你撿起來啊。係講你memprotes tentang這生事吧，berarti你吧，memaksakan人家kehendak。你个人搶人啊。係無啦？你搶人个樣啦。所以講啊，自家講這種人嘛，恁munafik。這个negara嘛，愛pecah，愛pecah了，分兩下，愛分兩下啦。該mayoritas就mayoritas，minoritas就minoritas樣个。Baru kena gue punya truk aja langsung dikerjain. Het. Kelahi Raja Gadai Tampalak meh dikerjain. Punya truk aja nggak langsung dikerjain, baru kena gua yang punya truk。𠊎知你講麼个，𠊎分明。這个路下地址，毋分明這師傅講麼个東西啊？因為路下地址吧，無讀學班奴，佢淨讀七奴个啦。𠊎知你講麼个，𠊎真當𠊎毋分明你講麼个。到𠊎阿龍親敢企出這个了，企出這个面書了。莫講這media，這nyata，nyata啊，正个Tuhan知兩班還無準啊。該閻羅王啊，正个Tuhan無試著兩班驚啊。你講麼个，你講麼个花轎花啊，樣形啊？自家毋會佮你講紅包龍蛇印來。𠊎毋會佮你講啊，你都樣形哦，驚啊，準啊，樣形來。係𠊎對面你賣豬肉樣形啊，該人家還賣無賣啦，𠊎切用个燙豬刀貼佢啊。你會驚該回教人無？毋係驚該回教人，毋敢講會樣形。𠊎常常講啊，你印尼个hukum啊，tumpul di atas, tajam di bawah。Lontong bakal bikin mucun. 像𠊎會準，𠊎做毋會用兩隻火較來駁煙咯。Berarti𠊎先會準啊，wawan。像𠊎會準啊，𠊎毋會用兩隻火較來駁煙啊嘛。像該火樣形啊，像有該隻火樣形啊。一隻番婆一隻都還有銀包啊，毋會講靠兩三百番婆啊。一隻番婆冤枉，一條高檔，一條短褲，一萬盾，三條都還無本事買分佢啊。還係講交个隻番婆來樣形啊。哎喲，冤枉，該麼儕愛交你，你乜tolong醒了啊。愛交个番婆了啊，愛交番婆樣，𠊎交番婆啊，交毋會多tuntutan，毋會討鐳。會討鐳个，會過過鐳正使。該你教該男對某人哦，你知係男對某人啊？你教人教番婆啦，該毋會頓，毋會有頓肚蛋啊？毋會有講討鐳啊？該滿肚拉都毋會教你啊，樣形啊？你教男對某人啊，你知男對別儕都較無比个啊？啊，你毋知教啊？你毋知教某人啊？你知啊？因為你食麵，食薄麵。Kalau該人家曉唱，全部人曉唱，你用來世界吧？Itu yang mau kawin lagi，係若朋友个朋友啊。Mau cari babu harus kalung咩？若啦个mau cari babu baru-baru cari kan。你毋知教个手頭骨啊？教个手頭骨啊？係人係吂曉，人吂曉教樣个人。Kalau係人normal个人，都佢吂曉教个樣个人。這个毋normal个人，正曉教个樣个人。係講untuk分𠊎喊𠊎介紹佢啦，𠊎請佢教个男對某人啊，也係教个手頭骨啊。教个手頭骨，該毋會有頓肚蛋，又該毋會有細貨。Jadi每日啊，每日啊，釣个手頭骨啊，這樣啊，都釣个男對某人啊。你毋知教某人啊，這某人啊，都教手頭骨啊。該毋係分佢食个。該毋係分佢食个，佢毋會罵人，佢毋會。Jangan salah, Lung. Ya. Takluk sama nyala. Oh. Lagi butuh dana. Dana untuk keluar tandu 15. Oh. 你毋知山口洋个，山口洋个花都會个，該幾隻ATM相對手全部个屋下个。生也一條个，該山口洋个花都會運煞，該有，毋係salah，有六隻ATM箱落該路脣个放等个。你毋知徛啊徛手全部都叫啊，叫十個咩啊。啊，尾你講該師傅大顯威靈。啊，尾你講該烏面將軍、青面將軍、藍面將軍。啊，尾你該講到該大領將啊，尾個啊，樣形啊。啊，尾講討鐳，提鐳个咧咧啊。你師傅係講人啊，佢前頭佢tolong你啊。該真無師傅了。到𠊎阿龍親敢屙屎，𠊎香爐缽啊，莫看破了。到𠊎阿龍親，𠊎敢用腳吊啊，人𠊎香爐缽來了。𠊎嘴𠊎噗出來，敢剁佢性命咧，毋係个無東西啊。𠊎敢放尿，𠊎敢吊啊香爐缽，𠊎敢拿放，𠊎放佢，拿屙屎哦，你變尿缽變了。無愛，該懶死人啊，樣形啊。咱叫係講金喜龍來講啊。你金喜龍來講，演出本人你無，你該單儕該香爐缽掉落來見對去，合老婆做先生，老婆做先生，喊細伙去寫金喜。你該先大發財咯。係無啦？金喜龍都毋係人个大發財。乜自家單儕大發財先咯，都毋係harap人个兩妹，你講阿嘴啊？該你講吊若咩啊？𠊎講你幾擺有落落去家無先來樣啊？ Nyala, oh, tadi jak baru. 所以話，該出金喜个人出阿嘴啊！像該sebagian oknum啊，該sebagian oknum每日食阿寶寫真實啊，寫𠊎嘴啊。你出到，你無，每日个單儕寫。你講單儕無寫到，係該暗佢開賣市咧，特登都開賣市啊。該成日出得到啊，今日出24，該暗開98啊，該爭啲叫千鴨个啲啊。該都無啊，該都無啊，該你不啦，根本騙人啊，也騙人啊，會有錯落去，咪親戚靠天哦，頭龍尾哦，該apa bedanya，該个缺失，係無啦，呀？你啊，你啊，kalau講到，講去放通，放通，佢一開，佢頭頭有一開喊到，那麼izin樣講啦。Izin mendirikan一隻untuk 7793，真係淡白啦，龍哥。係个真係攏任佢寫啫，任佢寫，任佢寫。這真係berarti menganggapnya lako dewa penolong. Nah, makanya，任佢叫佢單儕啫。該个真係攏世界上毋會恁多翹人哦，巴生毋會大翹下个時候啊，巴生毋會恁多較彈吉他咧，巴生啊，毋會到細貨路上个行哦啊，panti asuhan juga無做了啊，panti jompo juga無做了啊。該兜人毋會放落該細貨，毋會放該細貨放落去panti asuhan个，係講該真係攏來講啊。係樣講無kawan，該panti asuhan佢做乜乜幾擺，該panti jompo佢乜乜幾擺，做乜乜東西。到尾還有這兜老人个擔風咯，到尾還有這兜細貨子个擔風咯啊。該panti asuhan呢，berarti係講佢出來真係攏，berarti𠊎个也下笑啊，叫多鐳哦。係佢寫真係叫攏啊，這negara毋會少人鐳哦。𠊎無賭該別項个negara，𠊎賭佢破。該泰國，泰國、菲律賓、香港，𠊎賭佢破手啊！該都無樣無跡啊！Pasang真係tampalak mending makan tai anjing。該你啊，𠊎問你先嘛，係講該真係叫攏做麼个根本就把佢苦个樣啊？該香爐八你無兜落去跟隊嘿，兜落去跟隊啊！該兩公婆个老公幫同老婆做善事个滴滴嘟嘟滴滴嘟嘟啊！該去該喊該細貨走你个巴郎个寫真實啊！山口洋阿妹巴郎阿妹別個頭都有寫，寫到該暗日大發財吧，還分人。單儕發財先咯，單儕救單儕先咯。到尾下粒人个龍妹，你講阿嘴嘛？該你講掉若咩了該？該來相信啥了？該出世了，該出世哪點到頭出世啊？係相信tampalak个真實个，該哪點到頭出世个人啊？ Jadi presiden apa visi misi kamu masyarakat? 𠊎 berantas啊，berantas這出真實人啊！你啊，𠊎分你開，𠊎分你開dokumen啊！𠊎分你个dokumen，bahwasanya你同𠊎討論咗𠊎，𠊎有lampirkan，你untuk醫人，untuk救人个啊！Untuk救人毋係講untuk出真實啊。Kalau出真實berarti該aliran sudah menyimpang啊，menyimpang，𠊎可以講該aliran sesat啊。到這negara壞手啊！到這个negara壞手啊！這dikarenakan這个perjudian忒問題啊！該sebagian dari該兜人徛人啊，佢berharap untuk發財啊！問題該阿媽來米都還無煮啊，魚脯都還無買啊！愛買一條魚脯啊，買个木魚脯、壞魚脯都還無鐳買哦！ Jadi佢根本該兜人害到，該一部分个oknum害到。係仰講無夠啊？先談拆手啊，係𠊎 visi misi 拆啦，你menyimpang啊，這aliran sesat啊，𠊎講啊。毋sesuai个這个dokumen啊。 Aku mau keluar tandu 15 Tampalak butuh dana 30 juta. 𠊎毋知山口洋个法度擺个啊，法度該个，該六隻ATM箱啊，該攞手轉去啊，攞手轉去，佢兩萬四千鐳。Berarti該錢無信嘛，無信个愛用信啊，有信个，做麼你還愛信救你？你毋愛信tolong你哦，哈？還愛雷邦將軍tolong你哦？你雷邦將軍夠現，正佢tolong你哦。佢个你教我个哈，做隻簽詩講來，師傅，你今晡日你無救𠊎，係講你愛出救你分𠊎一頭啷啷个，係你無分𠊎一頭啷啷个，𠊎放火燒你，𠊎吹走你啊！你把你無啊，你去出到，𠊎放火燒你，把你無信啊，該無信啊！𠊎拆手你啊！𠊎放火燒你啊，做麼个啊？係仰講無kawan？ 啊。Guru Besar Banglung Ling Liung Fu malah cincin kereta dan motor. Seperti Guru Besar Bang Alung berharap. Makanya今晡日𠊎想𠊎先摎賭繳个。𠊎賭繳啊，𠊎輸得幾M啊？𠊎毋係講騙人，𠊎賭繳輸得幾M啊？Makanya𠊎相信，𠊎相信，𠊎繳東西啊，全部啊，騙人騙到手，無影無跡个，無影無跡个啦，該真係無影無跡个啊！𠊎毋會笑驚哦，你有啥事真濟？𠊎寫死一隻，𠊎敢寫七八千啊？寫死七八千，你講𠊎咖哩哦？你問𠊎賭，到𠊎愛賭樣，你問𠊎賭樣細細繳啊？𠊎寫真實一隻啊，你南巴拉出真實个啊，賭到頭那啊！還講𠊎寫500千，還講𠊎阿毛開出來，你問佢頭那敢攏無啊？還講該500千出到寫死，𠊎還要減佢五條仔啊！該兜出來𠊎分手佢啊，500千寫死啊！𠊎多救佢啊！還講出毋對，你問佢頭那敢攏無啊？𠊎可以掉佢頭那，毋怕佢幫人痛，𠊎掉佢頭那。淡巴拉，𠊎敢掉頭那佢幫人痛啊！佢師傅一來，𠊎再敢不拿出來，𠊎摎當落去追對啊，等佢搶來追佢師傅啊！該無影無跡啊！佢幫人痛，𠊎用騙白馬佢啊！係淡巴拉幫人痛个，𠊎用騙白馬佢啊，騙了八搭馬佢啦！你彈个耳空啊，彈了个耳空啦，𠊎再不出去頭那不來捉到，你啱佢搶來追啊！無影無跡个淡巴拉，搶騙人騙到手个。 Boleh enggak cok sama? Enggak boleh enggak colok sama Omun? Soalnya saya lagi butuh duit. Sekarang ada dua artis pendatang baru, Chin Hu Ming dan Fu Chao, yang belajar galang dana Parangga. 該Fu Chao𠊎毋知啊。 Berarti nanti guru si jaga kedai jadi Chen Choi 師傅 dong. 𠊎無騙你啊，𠊎感覺，等𠊎空心一來啦，等𠊎看到毋著字啦，等𠊎看个無啦，𠊎感，𠊎知个無有八成个無，个騙人个。該兜𠊎無講，𠊎就講淡巴拉，佢幫人痛啦，毋怕佢來人信啦，來人个信仰啊。𠊎用用把刀把扇佢，哦，恁樣啦。該搞人頭啦，𠊎對律來，對律來啦，𠊎嘴不來出了，𠊎就一十下佢，切𠊎嘴啊。係打巴拉𠊎講，該兜兄弟，𠊎無講該兜个，𠊎就講打巴拉。佢用路拔，𠊎用用佢把个痛，𠊎用用跳上去做擋个啊，𠊎用啊腳去掉，掉了了，𠊎放鳥啊，放了鳥，買香精買對手落來啊，毋怕佢燒鳥。𠊎老公个屙屎啊，屙尿啊。該強強買个性命來討食个啊，該買个性命來討食啊。還想講麼哈？無。Pakai cap go meh。該兜𠊎毋會知啦，該兜𠊎毋會知，啊，𠊎毋會講該兜个。該兜吧，毋係𠊎urusan，因為𠊎juga無urusan佮該兜个樣个。該兜个𠊎無佮佢urusan，𠊎juga無佮佢urusan，佢juga毋係𠊎urusan个樣。因為𠊎愛講你隻gadai將軍啊，樣啊，你gadai將軍啊啦。該兜𠊎跟吂知个。Kalau𠊎過知kan，你這gadai將軍啊。該兜佢愛搶人啊，佢欺人啊，該毋係𠊎urusan啊樣。你komen哩，你komen哩哇，你無來出啊？你komen哩，你出來了，berarti你吧恁無做个人啊。你komen哩，你來出來了，berarti𠊎知你了，你毋係pria sejati，你啦，你扮公馬。都𠊎敢komen你，你敢來出啊？Berarti你kan menggiring佢opini，menggiring佢opini，你都merangkai kata-kata樣个啦。都你komen來出來了，berarti你無做个人啊，𠊎知你無做个人，你扮公馬。你都扮公馬，bahasa你敢komen來出來啦。Berarti你mengadakan你个opini，你memfitnah隻人啊，樣个啦。都𠊎敢komen你，𠊎毋會出來啦。還想講無kawan哈？Jadi你kan無做个人。啊，像你啊，𠊎都知你無做个人哦哇。你，𠊎kakek gurumu啊，𠊎都知你無做个人哦。該memang你無做个人啊，你memang無做个人啊。都你敢komen付錯人來出來，berarti你係電子人啊。啊，你兜人講錯啊，你係錯个話，你asal係講錯啥全部寫字，因為這kakek guru啊，𠊎kakek gurumu吧，無做个人啊。啊，你兜自家看該polling啊，也樣啊，看該个polling，𠊎話會intimidasi你無？𠊎會講壞你無？樣樣啊。該你memang無做个人，你人𠊎知你無做个人哦。你敢想到，bahasanya，你个樣，𠊎差不多想要洗兩，你个樣个愛抽布線啦，愛抽布線就強个呀。就𠊎蠻高就強个呀，𠊎布線个蠻高个呀。𠊎今日你來講，恁好人个就恁𠊎寫了个先寫了个分班就做啊寫。你恁閒个背𠊎自家吂愛講到恁嚴去，該講到忒嚴去啦。講忒嚴去个，𠊎緊講緊壓，緊講緊起火啦。剛剛行路下身去，樣个淡白啦，咁个病兩三下，不得罵去啊。Bosan dengar kamu gonggong tampalak terus。好的，李明小，好。感謝多多 semuanya atas kehadirannya ya. 感謝你兜儕多多 atas kehadirannya ya. Moga sehat selalu semuanya, apa yang dikerjakan akan menjadi berkah ya. Amin semuanya, pokoknya 儕全部身體健康 ya. 天地神明會照顧你。好心人嘛，好心有好處啊，好心有好得 ya. Jadi naikkan guru besar 佢毋敢上，佢敢上𠊎 lift 啊，𠊎這裡敢打凊彩行去坤甸咧。𠊎這裡，𠊎屋下裡𠊎褲脫下來啦，打凊彩咧𠊎行路去坤甸啊，係佢敢上𠊎 lift 啊。佢真毋敢上了，makanya𠊎敢樣講，該个都毋知dari該位zaman，zaman往擺，zaman這个 demokrasi 吂 terbentuk 時啊，到這下佢講愛上𠊎 lift，到這下都毋識上。Jadi 𠊎吧 udah tahu betul 樣啊。𠊎都 udah 分明到手了樣啊。Makanya 𠊎敢脫𠊎褲脫啊，𠊎行路去坤甸。打凊彩啊，一條布都無黏往𠊎身啊，一條布啊，都還無黏往𠊎身啊。打凊彩行路去坤甸啊，你敢無啊？𠊎敢。你問𠊎，𠊎敢看破人啊，𠊎知哦喲。好，到這為止啊。